참 이것도 해야 돼. 아빠 까먹었다. 이거를 합니다. 이 바깥으로 한번 해볼까? 사랑 이거 싫어하지만 그래도 한번 해보자. 됐어. 이제 맴매 준비 안 됐다. 자, 오늘 맴매는 소고기 배추 버섯. 소고기 배추 버섯죽이야. 일단 버섯 들어갔으니까 기본으로 한다고 봐야지. 소고기 배추 버섯을 뜨겁겠는데. 현기증. 소고기 배추 버섯. 일단 버섯 들어가면 기본은 해. 느낌 오지? 아빠빠 맘맘마 소고기 배추 버섯 없냐? 먹을만해요. 늘 꼬리 때문에 꼬리는 지금 한 덩이라도 떨어질까 지금 기다리고 있는데 사랑이가 한 덩이 떨어뜨려야 하는데 소고기 배추 버섯이야. 어제도 얘기했지만 사랑이는 버섯은 좋아하고 배추는 싫어해. 그래서 엄마가 배추랑 버섯을 섞어서 썼나봐. 그러니까 이렇게 좋아하네? 맛있다. 엄마 솜씨가 죽이는데? 아빠가 살짝 먹어봤는데도 이 정도면 먹을만해. 아빠가 못 먹었던 거는 뭐야? 브로콜리 들어간 거. 브로콜리, 당근, 소고기. 그건 못 먹겠더라. 자, 카메라 응시하고 있어? 사랑의 입을 적극적으로 잘 벌려주는 관계상 좀 많이 해서 한번 먹어볼까? 많이 뜨고 싶은데 생각보다 조금 덜 되다. 많이 돼야 많이 뜰 수 있거든. 아, 아, 하품했지? 하품했는데 아빠가 그 사이를 놓치지 않고 밀어 넣어버렸어. 입을 크게 벌리면 한 번에 많이 넣을게. 욕심 부렸지만 실패구나. 입 귀에 뭐가 묻으면 사랑이가 입에 손이 가더라고. 아, 입을 좀 많이 벌려주는데. 아, 아. 기다려봐. 현기증 날 것 같지? 배고파서. 밥 먹은 지 좀 됐지? 음. 괜찮아. 분유도 타놨어. 이렇게 입을 적극적으로 벌려주는 건 처음이에요. 머리카락? 아니지. 사랑이 머리카락이 들어갔네? 왜일까? 사랑이 네가 조금 흘려줘야 꼬리도 밑에서 주워 먹는단 말이야. 너무 맛있게 먹지 마. 굳이 입이 좀 작은가 우리 사랑이가? 숟가락이 다 안 들어가는데.
입을 적극적으로 크게 한번 불러봐. 벌려봐. 진짠 진짠 실패. 손으로 먹는 건 좋은데 얼굴 만지지 마. 진짠 진짠 하나 둘 셋. 진짠 진짠 진짜. 어이구 무슨 일이야? 진짠 진짠 하나 둘 셋. 사랑이 그 앞치마 말고 그 턱받이가 좀 불편한 건 알아. 아빠가 오늘 좀 사랑이 컨디션 좋아 보여서 무리를 했지. 근데 뭔가 불편해 보이는구나. 하나 둘 셋 넷. 어이샤. 왜? 울퉁불퉁 멋진. 아빠 입에 울퉁불퉁 입에 붙어 보이는데 다른 동인을 불러줘야 하는데. 그거 아니야? 힘들어? 오늘따라 손수건 때문에 좀 그러네. 아? 두 번 정도는 더 먹어야 하는데. 하나 둘 셋 넷. 울퉁불퉁. 옳지. 입을 쫙 벌려줬네. 만약에 버섯이 없었더라면 무슨 맛으로 이유식 먹을까? 만약에 버섯이 없었더라면 무슨 맛으로 이유식 먹을까? 만약에 버섯이 없었더라면 무슨 맛으로 이유식 먹을까? 만약에 버섯이 없었더라면 두 번 더 먹. 무슨 맛으로 이유식 먹을까? 만약에 버섯이 없었더라면 무슨 맛으로 이유식 먹을까? 만약에 버섯이 없었더라면 무슨 맛으로 이유식 먹을까? 묽어졌다 사랑아. 그만 먹어야겠다. 이거는 80 먹었다고 해야겠다. 5분의 1 남겼어요. 오케이? 물까지 마실까? 물. 다시. 한 번 더. 물이 여기 있어. 물. 물 여기 있어요. 물. 고개를 들고. 다 마셨어? 하는 김에 이까지 닦아버려. 으짜. 아랫니가 제일 중요해. 아랫니밖에 안 났으니까. 오, 그래도 해야 돼. 아랫니. 나중에 이 썩으면 곤란해져. 하지만 나중을 위해서 어금니도 연습을 하자. 어금니. 아, 질겅질겅. 이쪽 어금니도 해볼까? 어금니. 질겅질겅. 잘했어. 칭찬해.
여기까지 합니다.